여러분, 냉난방 작동 시에 더 향이 잘 퍼진답니다. 구매 링크는 더보기란이랑 댓글에 남겨놓을게요. 자세한 건 댓글을 참고해주세요. 오늘은 수리부엉이를 보니까 버드파크가 떠올라서 새들 보러 가려고요. 여러 종류의 새들이랑 동물들이 있는 실내 동물원이에요. 약 300m 앞 시속 50km 과속 신호위반 단속 구간입니다. 전방에 연속으로 과속 방지턱이 있습니다. 여러분, 이제 겨울 다 갔어. 봄 왔어. 이제 겨울 가지 마. 잠시 후 좌회전입니다. 600m 앞에 시속 60km 신호 과속 단속 구간입니다. 차선이 없노. 롯데마트 사거리까지 직진입니다. 현재 주행도로는 경기대로입니다. 근데 저 동물원 처음 가보거든요? 버드파크에서 새들이 더 많은 것 같긴 한데 다른 동물들도 있대요. 근데 나 좀 무서워하긴 하는데 에이 뭐 설마 택하겠지 하잖아. 거기 먹이도 팔거든요? 간식 같은 거? 그거 사갖고 입장한 다음에 그 동물들 주면 돼요. 오케이? 막 나비도 애매해대잖아. 근데 나 무서워. 나비가 내 앞에 날라오면 무서워. 근데 새는 더 크잖아. 몰라, 좀 기대돼. 재밌을 것 같기도 하고 무서울 것 같기도 하고. 와, 날씨 좋네. 진짜 하나도 안 추워. 저 겉옷도 안 입고 이거 맨투맨 이거 하나만 입고 나온 거예요. 근데 안 추워. 롯데마트 사거리에서 시청시의회 방면 좌회전입니다. 1. 차로를 이용하세요.
안녕하세요. 이게 오산시청 옆에 있더라고요. 올라가 볼까? 자리가 올라가 볼까? 좁은 거 아니겠지? 이중 주차. 차 나오면 어떡하냐? 어? 뭐야? 어머, 야, 큰일 났어. 어떡해? 어떡해. 내가 가야 되냐? 아씨, 큰일 났네. 어떡해. 이게 맞는 거예요? 오. 오. 아, 나 들어가야, 못 들어가라고. 차 또 나오면 어떡해? 돌릴 수 있는 게도 없네, 씨. 오후 2시입니다. 일로 가볼게요. 아, 자리 없는 것 같은데. 있냐? 있어, 없어? 아, 쳐다간다. 쳐다갔어. 앞에 시속 30km 신호 뭐야, 과속 저리 와라. 단속 구간입니다. 그러면은 100m 앞에 사고 다발 저는 구간입니다. 끄트머리에 세우겠습니다. 100m 앞에 사고 다발 구간입니다. 이렇게 해서 이렇게 해가지고 이렇게 오른쪽 조심하고요. 무슨 다 600m 할 것 앞에 같아. 시속 30km 신호 과속 단속 구간입니다. 그래서 이렇게 해가지고요. 좀 앞으로 가야 되고요. 이렇게 붙여주고요. 아, 뒤에 이게 없네. 바닥에 요거. 조심해야 돼, 조심. 됐어. 가자.
제가 다 먹었어. 제가 혼자. 미안한데 진짜 무서워. 나 무서워.